বছরের প্রথম ঝড় বৃষ্টির আওয়াজ। কত সুন্দর প্রথম প্রথম লাগে, তারপরে যখন চারদিকে ভাসিয়ে দেয়, সব তছনছ করে দেয়, তখন আর ভালো লাগে না। ये सावन के बरसाते ले आया है, मौसम मोहब्बतों का खुद चल के आया है। सारे शहर में सिर्फ हमको भिगाया है। रिमझिम ये सावन फिर बरसाते